이런 소리입니다. 소리를 내는 방법은 이렇습니다. 손을 먼저 한 손을 정합니다. 왼손이나 오른손 둘 다 상관없고요. 맨 처음에는 손을 이렇게 펴봅니다. 마치 멈춰! 약간 이렇게 하듯이 손 동작을 이렇게 만들어줘요. 자, 그 상태에서 자, 손을 이 상태에서 검지 쪽을 이렇게 접어줍니다. 그러면 이런 모양이 나오겠죠? 자, 이렇게 있을 때 이렇게 살짝 접어줍니다. 자, 이 상태에서 포인트는 뭐냐면요. 엄지하고 검지가 떨어져 있으면 안 됩니다. 무조건 이렇게 붙어줘야 돼요. 자, 그 다음에 여기 보이시면은 이 V자 구간 여기를 입술에 이렇게 대는 겁니다. 이런 식으로요. 자, 그 다음에 여기서 숨을 호흡 하면서 마셔주면 됩니다. 이거를 그대로 가져다 대면은